안녕하세요, 브라이트입니다. 오늘은 엔진 경고등 미스파이어를 한 번 더 할 건데요. 많은 배우는 정비사분들, 그 다음에 또 자가정비 하신 분들이 실수할 수 있을 것 같아서, 이것은 지금 요 미스파이어는 넘버 3 3번 실린더가 미스파이어인데, 자칫 잘못해서 제가 너무 시간을 많이 낭비한 케이스입니다. 다른 분이 진단했다가. 자, 미스파이어이 전기계통, 이그니션 그런 코일이라든가 플러그 계통도 있지만은 연료 계통, 그 다음에 공기 계통, 그 다음에 인테이크라든가 기계적인 타이밍, 여러 가지 아주 복잡하게 얽혀 있는 게 미스파이어예요. 그걸 자칫 잘못 친다라면 여러 가지 시간적인, 금전적인 손해를 볼 수가 있습니다. 자, 오늘은 엔진 경고등 지금 미스파이어 3번 실린더 미스파이어이 났는데 어떻게 또 진단하는지를 보여드리고, 엔진의 압축이 샘으로써 인해서 밸브가 밀착이 안 돼 가지고 엔진 미스파이어가 나는 경우, 그리고 지금 밸브 스프링을 한번 보여드리면서 미스파이어이 엔진의 압축이 떨어짐으로써 폭발이 잘 안 되는 경우에, 그러므로 해서 미스파이어가 나왔는데, 끝머리에 모든 것을 과정을 보여드리고 끝머리에 저의 또 의견을 한번 달아보겠습니다. 다른 정비사분이 진단했는데 내가 그 일을 엔진 수리하는 일까지 겹치다 보니까 제가 맡아서 했는데, 진짜 진단을 잘못해서 내가 내 시간을 얼마만에 낭비한 그런 케이스입니다. 자, 한번 가보시죠. 차가 심하게 떨리는 차가 들어왔습니다. 지금 어떤 실린더가 문제 있는지 한번 파워 밸런스를 통해서 시동을 걸어본 다음에 한번 보겠습니다. 지금 심하게 떨고 있는데 엔진이 어떤 실린더가 문제 있는지 일단 간단하게 파워 밸런스를 한번 보도록 하겠습니다. 파워 밸런스라는 것은 어떤 실린더가 지금 문제 있는지를 밸런스를 통해서 진단기가 보여줍니다. 지금 보시면은 지금 3번 실린더가 심하게 지금 폭발이 안 하고 있네요. 다른 실린더에 비해서 아주 심각합니다. 지금 엔진 경고등이 들어와 있었고요. 지금 보시면은 넘버 실린더 0303 넘버 실린더 3번이 지금 미스파이어인데, 압축 압력 테스트를 한번 진단기로 간략하게 해보겠습니다. 컴프레션 테스트를 해보겠습니다. 컴프레션 테스트라는 것은 기계적인 압축 압력이 얼마 떨어지나 안 떨어지나를 보는 건데, 지금 진단기로 볼 수가 있습니다. 진단기로 간접적으로 컴프레션 테스트를 함으로써 엔진의 압축 압력, 피스톤이라든가 밸브라든가 그걸 볼 수가 있어요. 자, 키 온을 하고 스로틀 밸브를 악셀레이터를 최대한 밟고 자, 돌립니다. 조만간 문제가 있네. 오 마이 갓. 3번 실린더에 문제가 있네요. 자, 실린더 리크 테스트를 한번 해보겠습니다. 실린더 리크 테스트라는 게 실린더 지금 저 실린더가 지금 압축이 없으니까 실린더 안에 프레셔라이저 지금 상사점, 피스톤의 상사점으로 맞춘 다음에 양쪽의 밸브가 닫힐 수 있는 조건을 만들어 주면 되거든요. 근데 지금 포사익 흡입 압축 폭발 백인데, 피스톤이 상사점에 있을 때가 흡기가 막 시작할 때쯤, 혹은 실린더 폭발될 때쯤에가 두 번이 올라옵니다. 두 번 다 딱 그 시점에는 밸브가 닫혀요. 그렇기 때문에 엔진을 돌려서 보여드려야 되겠네. 플라스틱이라든가 어떤 막대기, 어떤 고무 같은 것을 꽂아서 스파크 플러그를 빼고 여기에서 꽂아서 이렇게 돌아가죠. 그러면 이거 엔진을 돌리면은 이게 올라갔다 내려갔다 해요. 최대 올라온 지점에서 딱 멈추면은 그게 피스톤의 상사점입니다. 폭발 순서에 맞춰서 찾을 수도 있지만 그렇게 맞추기가 좀 힘들어요. 그러니까 스파크 플러그를 빼고 4기통이든 6기통이든 상관이 없어요. 플라스틱이라든가 이것은 배선 와이어인데 두꺼운 거, 그걸 꽂아 놓고 엔진을 돌리면은 이게 피스톤이 올라오면 쭉 올라가고 피스톤이 내려가면 내려가고 그럽니다. 이렇게 그래가지고 피스톤이 최대한 올라온 지점에 딱 다시 내려가기 시작한 때쯤 그 상사점을 맞춰 놓은 다음에, 지금 압축압력 테스터가 기계적인 압축압력 테스터가 있어요. 지금 그것도 지금 어디가 있을 건데 여기 지금 있거든요. 기계적인 압축압력을 테스트하기로
해서 압축 압력을 체크를 할 수도 있고요. 저는 지금 진단기로 압축 압력 테스트를 했잖아요. 그러면은 어디서 세는지를 알아야 되기 때문에 피스톤에서 세는지 흡기 밸브에서 세는지 혹은 배기 밸브에서 세는지를 알기 위해서는 압축 상사점으로 맞춘 다음에 여기 압축 압력 테스트 할 때 쓰는 요 아답터를 피스톤에 이렇게 장착을 합니다. 자, 장착을 하고 여기에 에어를 불어 넣는 거예요. 자, 그래서 에어를 불어 넣어 가지고 배기 흡기 피스톤에서 압축이 새지 않으면은 이 일정 압력이 유지가 됩니다. 그러나 배기 밸브든 흡기 밸브든 이게 새버리면은 압력이 유지를 하지 못해요. 자, 한번 해보겠습니다. 자, 에어 레귤레이터가 피스톤에 지금 연결이 되어 있습니다. 그리고 지금 압력이 0이거든요. 압력 게이지가 지금 부러져서 유지가 지금 정확하게 읽어지진 않는데 한번 이것을 꽂아 볼게요. 자, 꽂았습니다. 지금 압력이 10이라고 되어 있는데 이게 게이지가 지금 정확하게 고장 나서 정확하게 읽어지진 않지만 압력이 지금 에어 압력이 좀 들어갔어요. 이 레귤러를 통해서 압력을 조금 높일 수는 있습니다. 자, 그런 다음에 밸브를 엽니다. 압력이 형성되지 않죠. 지금 어디선가 새버려요. 자, 압축 상사점을 만든 다음에 리크 테스트 에어를 피스톤에 넣어봐서 실린더에 넣어봐서 자, 보세요. 피스톤 링이 세면은 여기서 에어 바람 쏘는 소리가 나옵니다. 그리고 흡기 밸브가 세면은 흡기 쪽에서 나옵니다. 배기 밸브가 세면은 이그조스트 파이프에서 에어 새는 소리가 나와요. 지금 여기에서 미세하게 에어가 새네요. 자, 이그조스트 파이프에서 미세하게 에어 새는 소리가 난다는 것은 지금 배기 밸브가 이상이 있다는 거예요. 자, 이걸 탈거하고 배기 밸브가 지금 에어를 넣으면 에어압이 안 차죠. 에어압이 안 찬다는 것은 어디 지금 아까 금방 말했듯이 배기 밸브 쪽에서 에어 새는 소리가 나는 거 보니까 배기 밸브가 지금 하나가 눈소리 됩니다. 자, 카메라를 이용해서 확실하게 밸브 쪽에 이상이 있는가 한번 다시 확인을 하겠습니다. 지금 카메라가 3번 실린더 쪽으로 넣어서 피스톤 안으로 집어넣어서 밸브 상태를 한번 볼게요. 구멍이 조금 안 맞는데 아이씨, 어디가 있는지. 들어간다. 자, 이제 밸브를 한번 봐보도록 하겠습니다. 지금 밸브를 지금 카메라를 켰고요. 약간 많이 지저분한데 연료가 폭발이 안 되니까 미스파이어로 지금 카본이 지금 많이 형성이 됐습니다. 지금 보통 밸브가 이쪽 두 개는 흡기 밸브 같아요. 조금 더 낫고 시커하죠. 이쪽 하나도 어느 정도 시커하고. 오이씨, 어디 갔냐? 요 밸브가 지금 색깔이 하얗죠? 요거하고 비교해서 요거 옆에 거하고 비교해 보세요. 이건 색깔이 하얗죠? 요 하얀색이 밸브가 밀착이 안 되는 거예요. 왜 그러냐면 압축이 없기 때문에 요 밸브로 다 빠져나가면서 밸브가 하얗게 변합니다. 지금 요 밸브가 지금 밀착이 안 되네요. 색깔이 하얀 거 보니까. 다른 거하고 비교해 보세요. 요것은 낫고 요 두 개는 흡기 밸브는 시커하면서 밀착이 되는데 요 밸브가 아우씨, 안 돌아가 카메라가. 요 밸브가 지금 밀착이 안 됩니다. 요 밸브가 문제네요. 자, 요 밸브 커버를 탈거해 가지고 확실히 지금 한번 보도록 하겠습니다. 자, 밸브 커버를 탈거했습니다. 지금 밸브의 양정이라고 그러죠. 로브하고 롤러 팔로우 모두 한번 체크를 한번 해보겠습니다. 지금 이쪽이 흡기고 뒤에가 배기니까 밸브 양정은 마모된다든가 이상 마모가 없습니다. 그리고 롤러 팔로우도 지금 특별하게 마모됐다든가 롤러 팔로우 가운데 베어링이 손상되어서 주저앉지는 않았네요. 자, 밸브 스프링을 한번 봐보겠습니다. 밸브 스프링.
밸브 스프링이 뭐 밸브 끝하고 주저앉은 경우도 있거든요. 지금 잘 안 보이네. 지금 어두워서 잘 안 보이는데 프레시 라이트로 이렇게 한번 비춰볼게요. 이렇게 한번 비춰보고, 지금 이쪽 밸브가 스프링이 지금 튕겨 나온 거 보니까 이쪽 밸브 스프링이 부러진 것 같아요. 지금 잘 보실래요? 밸브가 일정하게 스프링이 감기가 되는데 옆에 톡 튀어나온 것이 보이시죠? 톡 튀어나온 거 보니까 이거 밸브가 하나 스프링이 깨졌네요. 카메라에 잘 잡아보도록 하겠습니다. 자, 지금 거울로 보시면은 카메라가 잘 나오질 않네. 이렇게 해야 될 것 같아. 자, 요 상태. 요 상태 잘 보이시면은 옆에 볼록 튀어나온 거 보실까요? 지금 제가 확대를 해서 한번 첨부를 해서 보여드릴게요. 옆에가 지금 볼록 튀어나왔네요. 자, 반대편을 한번 봐볼까? 반대편을 비교해서. 반대편을 비교하면은 거울이 또 끼어서 안 나와. 자, 밸브가 일정하게 쭉 내려갔죠? 이 상태는 밸브가. 근데 이쪽 밸브는 그 옆에 밸브도 일정하게 쭉 내려가는 비해서 이쪽 밸브 하나 이상 있는 것은 옆에가 밸브가 튀어나왔어요. 튀어나왔다는 것은 중간에 부러졌다는 거예요. 자, 원인을 그래도 찾았습니다. 밸브 스프링을 하나 교환하면 될 것 같아요. 잘 보셨습니까? 제가 지금 마무리로 몇 마디 하고 마치겠습니다. 자, 엔진의 미스파이어라는 게 한국말로 실화, 어떤 실린더가 뭐 4기통이든 6기통이든 있는데 그 중에 하나가 제대로 폭발을 하지 않는 이유인데, 누누이 말씀드리지만 연료와 공기 혼합비가 제대로 맞아야 되고, 또한 누설도 없어야 되고, 센서 역할도 제대로 해야 되고, 타이밍이라든가 불꽃 타이밍, 점화 타이밍, 기계적인 결함, 여러 가지 너무나 광범위한 원인이 미스파이어입니다, 실제로는. 그런데 지금 많은 유튜브라든가 어떤 자가정비 하신 분들이 단순하게 미스파이어일 때는 요걸 갈아라 라고 말씀하는데, 그것은 잘못된 거예요. 정확한 진단이 이루어져야지 정비하는 시간도 줄이고, 또한 과잉 정비가 안 되고 정확하게 진단이 들어갑니다. 요 경우도 처음에 지금 정비를 지금 한 짧게 배우신 분, 지금 시작하시는 분인데, 이제 막 배우신 분들이 저희 팀에 들어와서 엔진 경고등을 진단을 했어요. 근데 많은 경우, 또 대부분 경우가 코일이라든가 이그니션 스파크 플러그를 교환을 하면 많이 잡히긴 하는데 우리 노스 아메리카, 미국이나 캐나다 같은 경우에는 엔진 정비 진단이 엄청나게 비쌉니다. 지금 워런티 제외하고는 지금 1시간당에 한 168불, 그러니까 한 15, 16만 원의 진단비를 받아요. 근데 1시간을 주어줍니다. 근데 얘가 지금 넘버 3번 실린더가 인테이크 뒤쪽에 있다 보니까 인테이크를 드러내고 직접 그 3번 실린더의 코일이라든가 이그니션 코일, 그 다음 스파크플러그를 체크를 해야 되는데, 얘가 10만 킬로 정도 탔고 차량이 한 10년 됐으니까 그걸 탈것 해보지도 않고 그냥 6번 가까운 앞쪽에 있고 스파크 플러그를 탈거를 해보고, 이거 너무 많이 달아졌다, 이 갭이 너무 크다, 요것 때문에 그런 것 같다라고 짐작으로만 견적을 내버리고 코일을 교환하는 견적을 내고
그게 지금 엔진 오일도 많이 쐬서 그 엔진 작업까지 다 수리를 하고 내가 마지막에 했는데 증상이 똑같아요. 이 미쳐버리겠습니다. 이런 경우에는. 왜냐면 걔는 이미 1시간에서 진단 요금을 자기가 가져가 버렸어요. 그렇지만 내가 그 뒤로 내가 그 원인으로서 진단하는 것은 진단비를 받지를 못합니다. 왜냐면 이게 샵 규정상 고객한테 진단비를 2번 청구할 수 없잖아요. 자, 그런 경우이기 때문에 제가 다시 처음부터 미스파이어를 실화 경고등을 다시 진단하게 된 거예요. 뭐 3번 실린더가 다시 나왔고 압축압력 테스트가 기본적으로 진단기가 내장이 되어 있기 때문에 기본적으로 해야 되는데 이런 것도 하지 않고 그냥 코일 한번 빼보고 이 문제가 있다라고 1시간 시간은 자기가 공이면 다 먹어버리고, 자, 그런 경우이기 때문에 압축압력을 재보니까 3번 실린더가 압축이 눈에 보이듯이 누구나 판단할 수 있을 정도로 압축이 떨어지잖아요. 그런 경우에는 기계적인 것을 먼저 수리해야 됩니다. 뭐 연료 계통이라든가 전기 계통, 뭐 센서요, 그 다음에 이그니션 계통, 뭐 코일이라든가 그게 전혀 문제가 아니에요. 그렇기 때문에 먼저 압축이 떨어지는 원인, 그러니까 특정 실린더 하나만 압축이 떨어지면은 어떤 뭐 밸브라든가 뭐 헤드가스켓 문제도 있을 수도 있고 피스톤 링이라든가 피스톤에 문제가 있어요. 근데 그 뱅크, 오른쪽 뱅크 뭐 1, 2, 3번 뭐 2, 4, 6번 이렇게 나눠진 경우에는 한쪽 뱅크가 쭉 문제가 있다 그러면은 한쪽에 타이밍이라든가 뭐 VCT라든가 그쪽 전체가 문제가 있지만은 요거 같이 하나의 실린더가 문제 있다는 것은 그 하나의 계통의 실린더와 연관된 것이 문제가 있습니다. 자, 이렇게 정비를 하시는 게 정비사들도 좀 스마트해야 정비를 합니다. 자, 그런데 잠깐 뭐 돈을 벌라고 좀 눈에 먼 것 같아요. 그분이 시작하는 분이. 자, 그건 그렇고 미스파이어라는 게 단순하게 어떤 하나의 뭐 심플한 어떤 원인이 아니기 때문에 자가 정비를 하시든지 간에 어떤 뭐 정비를 정비사분들이 또 배우면서 하시든지 간에 차근차근 하나하나를 점검해야 됩니다. 자, 그러니까 어떻게 포커스를 하느냐에 따라서 뭐 시간적인 낭비, 금전적인 낭비를, 뭐 금전적인 낭비는 손님한테 가겠죠. 뭐 이거 고장났는데 갈아보고 또 저거 고장났는데 갈아보고 그러면 손님이 이게 어마어마하게 들잖아요. 손님은 정비의 차에 대해서 모르니까 당연히 정비사 말만 들을 것이고. 자, 그건 그렇고 오늘은 여기까지 마치겠습니다. 자가정비 할 때 요게 좀 장비가 좀 필요하잖아요. 압축압력 게이지라든가 스캐너에 압축압력을 테스트할 수 없으면은 압축압력 게이지가 뭐 이베이라든가 그런 데서 사서 팔기도 해요. 그런 걸 기본적으로 체크해 보시면은 뭐 비싸지도 않습니다. 뭐 중국산 제품이 많이 나오고 똑같이 성능은 좋습니다. 자, 그렇게 해보시고 하나하나 체크해 보다 보면 미스파이어도 크게 어렵지 않은 자가정비 코너입니다. 자, 마치겠습니다. 감사합니다.